집에서 간단하게 가정용 전동 공구 세트 추천. 독일 ENFAT 21V 고출력 충전 임팩트 드릴은 전동 작업에 최적화된 제품입니다. 이 드릴은 500토크의 강력한 출력을 제공하며 4.0Ah 배터리 2개가 포함되어 있어 장시간 사용해도 걱정이 없습니다. 무선 설계로 이동이 편리하고 배터리 잔량 표시 기능 덕분에 작업 중 불편함이 없습니다. 또한 다양한 구성품이 포함되어 있어 각종 작업에 유용합니다. KC 인증을 받은 안전한 제품으로 내구성도 뛰어나고 무엇보다 가성비가 훌륭하다는 점에서 많은 사용자들이 만족하고 있습니다. 전반적으로 기능성과 효율성을 갖춘 훌륭한 선택이라고 할 수 있습니다. 스위스 밀리터리 4.8V 전동 드릴 세트 SMT-480M은 가정에서 간단한 작업에 최적화된 제품입니다. 무선으로 편리하게 사용 가능하며 내장형 배터리를 통해 충전이 용이합니다. 스틸 재질의 비트가 44개 포함되어 있어 다양한 작업에 대응할 수 있습니다. 220V 전격 전압으로 작동하며 컴팩트한 사이즈 덕분에 한 손으로 쉽게 다룰 수 있습니다. LED 조명 기능이 있어 어두운 곳에서도 작업이 가능하고 미끄럼 방지 고무 그립은 안정적인 사용감을 제공합니다. 전반적으로 이 드릴은 일상적인 가정용 작업을 효과적으로 수행할 수 있는 훌륭한 선택입니다. 안녕하세요. 이 제품은 나리온 16.8V 가정용 전동 충전 드릴 드라이버입니다. 이 제품은 충전식으로 잔량 표시 기능이 있어 사용하기 매우 편리합니다. 무선으로 사용 가능하여 이동성이 뛰어나고 LED 라이트가 포함되어 어두운 곳에서도 작업이 용이합니다. 스펙을 살펴보면 컴팩트한 디자인으로 가로 145mm, 세로 200mm의 크기를 자랑하며 무게는 약 930g으로 가벼워서 여성분들도 쉽게 다룰 수 있습니다. 브러시리스 모터를 채택해 효율적이고 저소음으로 작동하며 긴 수명을 제공합니다. 다양한 비트와 함께 제공되어 여러 작업에 활용 가능하며 가정에서 필요한 기본적인 전동 드릴로 손색이 없습니다. 가격 대비 성능이 뛰어난 이 드라이버는 가정용 공구를 찾는 분들께 강력히 추천드립니다.